เฮาก็มาถ่ายหน้างานให้เบิ่งเนาะค่ะเนาะ นี่ ไอ้ต้น เฮาสิเริ่มเฮ็ดตบลายเสาเป็นรูป เป็นลายหินอ่อนเนาะค่ะเนาะ อันดับแรกเฮาก็ ก่อนสิตบนี่ เฮาก็เอาหนังสือพิมพ์มาติดกันสีกระเด็น เวลาเฮาพ่นเคลือบเนาะค่ะเนาะ ตรงอันที่ว่ากันกระเด็นตรงที่ว่าเฮาพ่นไปแล้ว ตัวนั้นน่ะ เฮาพ่นไปแล้ว เฮาก็ต้องมาติดกันไว้ นี่ ก็เลยมาซอยติดซอยขัวให้มันเรียบร้อยเนาะ ติดหนังสือพิมพ์ซอยกันมันเรียบร้อย ก็เลยมาถ่ายหน้างานให้เบิ่ง ฮอดโฟร์แมนฮอดมาถามพุ้นละว่า จ้างเวียดมาทำเหรอ เพิ่นว่าซี้ละ โอ้ย สิมาจ้างเวียดเฮ็ดจั่งใดเนาะ ช่างคนไทยนี่ล่ะ ช่างจากบุรีรัมย์นี่ล่ะมาถ่าย นี่เฮาก็เริ่มมื้อหน้ามา เฮาก็เริ่มมาตบลายทำลวดลายเสาแล้วค่ะนี่ ช่างหนุ่ยรับแก้งาน เห็นอยู่บ่ล่ะค่ะนี่ แก้งาน ผู้งานหม่องใดบ่ผ่านก็ได้ไปแก้เขาเบิดค่ะนี่ เริ่มตบลวดลายเสาออกมาแล้วล่ะค่ะนี่ จนโฟร์แมนจะยกโบแล้วค่ะ มันนึกว่าเวียดมาเฮ็ดให้ เพิ่นว่า โอ้ย สิว่าเวียดจั่งใดนี่นะคะ นี่นะ ผลงานของเราจะเป็นตบลายหินอ่อนเสา